台語字真趣味，鄉親啊，無答無捒，台語按呢寫，無答無捒，量太少了，不過癮，不夠塞牙縫，心理上感覺不夠滿足。台語講無答無捒。雖然煮一大桌的菜，但是食著無答無捒，實在是因為食飯的人太濟了，一人咬一咬，菜就空了。今年的過年雖然歇九工假，但是感覺無答無捒，休一下九工就過去了。一大塊大大塊重蚵仔，炒起來賰一撇仔，食著無答無捒，無怪予人講是拍某菜。你提甲這撮仔錢都無答無捒，參欲予囡仔注冊都無夠。無答無捒的答，閣有一个音沓，沓沓仔來，就是慢慢的、緩緩的的意思。𪜶一開始互相看袂順眼，是經過長時間的互動佮了解，才沓沓仔激出著愛情的火星。無答無捒的捒，厚沙捒，就是囉嗦、愛挑毛病、難伺候。伊彼个人囉囉嗦嗦，嫌東嫌西，真夠沙捒，逐項代誌伊攏無滿意。捒閣有一个音欶，像講一欶仔，一點點。做生理愛和氣生財，毋通為著一欶仔代誌，就佮人客僫僫嚷。今仔日的台語字無答無捒，實在真趣味。